मैं ऑल ऑफ यू लास्ट क्लास में मैं स्टेट एंड प्रूव लिपिंग टेस्ट चसा अभी वीडियो चूँ अंदर डिस्कस मल्लान इवा अप्लिकेशन ऑफ लिपिंग टेस्ट इवा तो यूनिट टू अवगड़ा इवा रे क्लास इंको कोई ट्रई से रही टेस्ट फॉर द कन्वर्जेंस हेड पे अप्लिकेशन्स ऑफ applications of Leibniz test applications of Leibniz test so write example 1 test for the convergence of 1 minus 1 by 2 plus 1 by 3 minus 1 by 4 plus so on. Test for the convergence. That's what I'm doing. Come on. Solution. So given series. Series in which one? 1 minus 1 by 2 plus 1 by 3 minus 1 by 4 plus so on. దీనికి ఎంత సమానం కనుక్కోవాలి ఇది ఆల్టర్నేటివ్ సిరీస్ ఎందుకు ఆల్టర్నేటివ్ సిరీస్ ఫస్ట్ మైనస్ తర్వాత ప్లస్ మైనస్ ప్లస్ అలా ఉంది కాబట్టి ఆల్టర్నేటివ్ సిరీస్ అంటాం సో దీనికి ఎంత సమానం వస్తుందంటే దీని ఎలా రాయొచ్చంటే సమ్మేషన్ మైనస్ ప్లస్ ఏం రాస్తాం అంటే మైనస్ 1 హోల్ పవర్ n మైనస్ 1 అని రాస్తాం మైనస్ 1 హోల్ పవర్ n మైనస్ 1 అని రాసి ఇక్కడ 1 బై 1 1 బై 2 1 బై 3 1 బై 4 n term 1 by n this is the n term minus plus minus plus ki minus over over n minus 1 on gaali 1 by 1 1 by 2 1 by 3 1 by 4 n term 1 by n so n running from 1 to infinity then we have n term and adhamaya n term find cheyadam so okindi this is alternative series This is alternative series. Alternative series की मानों Leibniz test ही use चाहते हैं हमारा. So Leibniz test ये जब तुमने first condition ये मावा बनते हैं u1 greater than u2 greater than u3 greater than so on un greater than un plus one over. अंते un नो दान तरवात करने के लिए कौन डर? अलाव उन्तू limit un zero है ते convergent होता थे. Limit un zero का क्या होते? Not convergent. Next one day, can we now find the latte? Here we have un equal. Let un is equals to un a this for latte 1 by n this for un equal to 1 by n. Un plus 1 find the. Un plus 1 is 1 by n plus 1. अदरवाइज़ ना इधर un minus un plus 1 जाए. रेंडु माइनस जाए. रेंडु माइनस जाए से आंसर पॉजिटिव रहा. अब un greater than un plus 1 चूँ रे मैनस 1 by n minus 1 by n plus 1 अद रे मैनस सो m into n plus 1 LCM क्रॉस मल्टिप्लिकेशन n plus 1 minus n n cancel सो 1 by n into n plus 1 सो दिस इज ऑलवेज पॉजिटिव अर्थम n वाल्यूसको पॉजिटिव फॉर ऑल n belongs to z plus Therefore, un minus un plus 1 value are greater than 0. And then other one, un greater than un plus 1. And the first term, then the third term is equal. And the first condition is satisfied. Leibniz test, first condition, un greater than un plus 1. Second condition, limit un greater than 0. That's the convergence. फस्ट कंडीशन मैं चेयरेंटे यून अून प्लस वन फैंड रे सपरेट ग्रेटर दाजिट रावाल अब फस्ट कंडीशन साफ रेडो कंडीशन लिमिट यून फैंड लिमिट यून सो लिमिट
un is equals to limit 1 by n. As n tends to infinity, 1 by n 0. So limit un 0 in the un gravity un plus 1 in the. Therefore, by Leibniz test, So Leibniz test prakaram, mana range of percentage, sigma minus 1 whole power n minus 1 into 1 by n convergent. And that much. Ilagi Leibniz test yokka application la cheyali. Raskunnam. ఇది ఫస్ట్ సెకండ్ సమ్ రాయండి సెకండ్ సమ్ టెస్ట్ ఫర్ ది కన్వర్జెన్స్ ఆఫ్ అలాగే అడగచ్చు ఎలాగే అడగచ్చు అంటే ఎగ్జామిన్ ది క్యారెక్టర్ ఆఫ్ ఎగ్జామిన్ ది క్యారెక్టర్ ఆఫ్ the series examine the character of series summation n running from 1 to infinity minus 1 whole power n minus 1 into n by 2n minus 1 examine the character anna test for the convergence anna anni okate solution given series సిరీస్ ఏమి చేరమా సమేషన్ ఎన్ రన్నింగ్ ఫ్రమ్ 1 టు ఇన్ఫినిటీ మైనస్ 1 హోల్ పవర్ ఎన్ మైనస్ 1 ఇంటూ ఎన్ బై 2n మైనస్ 1 అని ఇచ్చారు. ఇప్పుడు ఇది ఆల్టర్నేటివ్ సిరీస్ ఎలా తెలుస్తుంది? మైనస్ 1 హోల్ పవర్ ఎన్ మైనస్ 1 ఉంది కాబట్టి దిస్ ఈస్ ఆల్టర్నేటివ్ సిరీస్. ఆల్టర్నేటివ్ సిరీస్ కి వీ హ్యావ్ టు యూస్ లీబ్నిట్జ్ టెస్ట్. ఆల్టర్నేటివ్ సిరీస్ ఇది un అనుకోండి. లెట్ un is equals to n by 2n minus 1 అనుకుందాం. డిఫైన్ చేయాలి un un plus 1 తీసుకోండి. un plus 1 ఏమవుతుందమ్మా? n బదులు n plus 1 రాయండి. n plus 1 by 2 into n plus 1 minus 1 అంటే n plus 1 by 2 into n 2n plus 2 minus 1. సో n plus 1 by 2n plus 1 దిస్ ఈస్ un plus 1. ఇప్పుడు మనం ఏం ఫైన్ చేయాలి? un minus un plus 1 find here. So un is n by 2n minus 1 minus n plus 1 by 2n plus 1. Understand? 2n is n by 2n minus 1 minus n plus 1 by 2n plus 1. LCM is 2n minus 1 into 2n plus 1. Understand? LCM 2n minus 1 into 2n plus 1 LCM. Cross multiplication just the n into 2n plus 1 minus 2n minus 1 into n plus 1. Adhavainda just one cross multiplication chestam. So n into 2n plus 1 minus 2n minus 1 into n plus 1 chesthe em ostama adho ostunda em chestamo. So n into 2n 2n square plus n minus 2n into n minus 2n square minus 2n into 1 minus 2n less than minus 1 by 2n minus 1 into 2n plus 1. 2n square 2n square cancel. N plus n 2n. 2n minus 2n cancel. So here minus into minus plus. Minus card plus. So here is the answer 1 by 2n minus 1 into 2n plus 1. Always positive. Constructors coach me. For all n. Belongs to Z plus. Therefore, un minus un plus 1 is positive. That was first step. Last one. Asa? Therefore, what is it? Therefore, un minus un plus 1 greater than 0. Then, after 20, un greater than un plus 1 for all n belongs to z plus or natural numbers. Understand? This is first step. Leibniz test lo first step un greater than un plus 1 raavali.
రెండో స్టెప్ లో లిమిట్ un ఫైండ్ చేయండి సో లిమిట్ un ఎంత un n by 2n minus 1 అవునామా సో ఇక్కడ లిమిట్ n by ఇక్కడ n కావాలి ఏంటి 2 minus 1 by n 2n ని క్యాన్సిల్ సో లిమిట్ 1 by 2 minus 1 by n యాస్ n టెండ్స్ టు ఇన్ఫినిటీ 1 by n 0 అంటే ఆన్సర్ ఇది 1 by 2 అంటే 0 రాలేదు కాబట్టి సిగ్మా u n నాట్ కన్వర్జెంట్ సిగ్మా మైనస్ 1 హోల్ పవర్ n minus 1 into n by 2n minus 1 నాట్ కన్వర్జెంట్ ఈ రెండు కండిషన్లో ఒక కండిషన్ సాటిస్ఫై అవ్వకపోయినా కన్వర్జెంట్ కాదు అర్థమైందమ్మా అది అలా రాయాలి అది లిబ్నిట్జ్ టెస్ట్ నెక్స్ట్ నెక్స్ట్ నెంబర్ అండి టెస్ట్ ఫర్ ది కన్వర్జెన్స్ ఆఫ్ ఎలా ప్రూవ్ దట్ సమ్మేషన్ n రన్నింగ్ ఫ్రమ్ 0 టు ఇన్ఫినిటీ మైనస్ 1 హోల్ పవర్ n బై n ఫ్యాక్టోరియల్ ఇస్ ఈక్వల్స్ టు 1 minus 1 by 1 factorial plus 1 by 2 factorial minus 1 by 3 factorial plus 1 is convergent. Convergent. Convergent ని ప్రూవ్ చేయాలి. సో ఇది convergent ని ప్రూవ్ చేయాలి. సో చూడండి మరి సేమ్ ఏది ఇచ్చినా వాళ్ళు ఎక్స్పాన్షన్ ఇచ్చారు అంతే మనం ఇది తీసుకోవాలి మెయిన్. సో గివెన్ సిరీస్. గివెన్ సిరీస్. సిరీస్ ఏమి ఇచ్చారమ్మా సమేషన్ n రన్నింగ్ ఫ్రమ్ 0 టు ఇన్ఫినిటీ మైనస్ 1 హోల్ పవర్ n బై n ఫ్యాక్టోరియల్ ఇచ్చారు మనం un ఏం తీసుకోవాలి లెట్ un ఇస్ ఈక్వల్స్ టు మైనస్ 1 హోల్ పవర్ n బై మైనస్ 1 తీసుకోకూడదు ఓన్లీ n 1 బై n ఫ్యాక్టోరియల్ తీసుకోవాలి మైనస్ 1 హోల్ పవర్ తీసుకోకూడదు ఓన్లీ 1 బై n ఫ్యాక్టోరియల్ మేము ఫైన్ చేయాలి un ప్లస్ 1 1 బై n ప్లస్ 1 ఫ్యాక్టోరియల్ రేపంచల్ యుఎన్ మైనస్ యుఎన్ ప్లస్ ఇక్కడ డైరెక్ట్ చెక్ చేసేవచ్చు సో క్లియర్లీ యుఎన్ గ్రేటర్ దెన్ యుఎన్ ప్లస్ వన్ ఫర్ ఆల్ ఎన్ బిలాంగ్స్ టు జెడ్ ప్లస్ ఎందుకంటే 1 బై ఎన్ ఫ్యాక్టోరియల్ వాల్యూ ఆల్వేస్ గ్రేటర్ దెన్ 1 బై ఎన్ ప్లస్ వన్ ఫ్యాక్టోరియల్ ఫర్ ఆల్ ఎన్ బిలాంగ్స్ టు జెడ్ ప్లస్ డైరెక్ట్ చెక్ చేసేవచ్చు ఏమి చెక్ చేయండి కావాల్సిన ఎన్ మళ్ళీ 2 తీసుకోండి సపోజ్కి అప్పుడు ఏమొస్తుందమ్మా 1 బై 2 ఫ్యాక్టోరియల్ అంటే 1 బై 2 గ్రేటర్ దెన్ 1 బై 2 ప్లస్ 1 3 ఫ్యాక్టోరియల్ అంటే 1 బై 6 1 బై 2 గ్రేటర్ 1 బై 6 అంటే కదా 1 బై 2 అంటే 0.5 1 బై 6 అంటే 0.1 అన్నమాట డైరెక్ట్గా చెక్ చేసుకోవచ్చు సో ఫస్ట్ కండిషన్ సాటిస్ఫై అయింది రెండో కండిషన్ లిమిట్ యుఎన్ లిమిట్ యుఎన్ ఈక్వల్ టు లిమిట్ 1 బై ఎన్ ఫ్యాక్టోరియల్ యాజ్ ఎన్ టెండ్స్ టు ఇన్ఫినిటీ 1 బై ఎన్ 0 1 బై ఎన్ ఫ్యాక్టర్ ఆల్సో 0 దేర్ఫోర్ లిమిట్ గా సాటిస్ఫై therefore sigma minus 1 whole power n by n factorial n running from 0 to infinity is convergent వచ్చేది కన్వర్జెంట్ అది అదే ప్రూవ్ చేయమన్నా ఇక్కడ రాయాలి దిస్ ఈస్ ఆల్టర్నేటివ్ సిరీస్ దిస్ ఈస్ ఆల్టర్నేటివ్ సిరీస్ ఆల్టర్నేటివ్ సిరీస్ అంటే మనం లిబ్నిట్జ్ టెస్ట్ యూస్ చేయాలి కాస్త దిస్ ఈస్ ఆల్టర్నేటివ్ సిరీస్ అని రాయాలి ఈ సిరీస్ని మనం ఏమంటామంటే ఈ పవర్ మైనస్ వన్ అంటాం ద సమ్ ఆఫ్ ది సిరీస్ ఈస్ కాల్డ్ ఈ పవర్ మైనస్ వన్ అది నోట్ రాస్తాం నోట్లో సమేషన్ ఎన్ రన్నింగ్ ఫ్రమ్ 0 టు ఇన్ఫినిటీ మైనస్ 1 హోల్ పవర్ ఎన్ బై ఎన్ ఫ్యాక్టర్ ఈస్ కాల్డ్ ఈస్ డినోటెడ్ బై ఈ పవర్ మైనస్ వన్ అది రాస్తాం ఇట్ ఈస్ డినోటెడ్ బై ఈ పవర్ మైనస్ వన్
అర్థమైందా? నెక్స్ట్ నమ్ము ఎగ్జామిన్ ది కన్వర్జెన్స్ ఆఫ్ ఎగ్జామిన్ ది కన్వర్జెన్స్ ఆఫ్ ఎగ్జామిన్ ది కన్వర్జెన్స్ ఆఫ్ ఎగ్జామిన్ ది కన్వర్జెన్స్ ఆఫ్ సమేషన్ ఎన్ రన్నింగ్ ఫ్రమ్ 1 టు ఇన్ఫినిటీ माइनस वन होल पवर एन एन इंटू वन बै एन इंटू वन प्लस वन बै टू प्लस वन बै थ्री प्लस वन प्लस वन बै एन నెక్స్ట్ చూడండి సొల్యూషన్ చాలా ఇంపార్టెంట్ సమ్ ఇది స్టార్ట్ పెట్టండి ఏం చేయమా గివెన్ సిరీస్ ఇచ్చే సిరీస్ రాద్దాం ముందు ఏం చేయరు సమేషన్ ఎన్ రన్నింగ్ ఫ్రమ్ 1 టు ఇన్ఫినిటీ మైనస్ 1 హోల్ పవర్ ఎన్ ఇంటూ 1 బై ఎన్ ఇంటూ 1 ప్లస్ 1 బై 2 ప్లస్ 1 బై 3 ప్లస్ 1 ప్లస్ 1 బై ఎన్ ఇచ్చినాం ఇచ్చారమ్మా సో జాగ్రత్తగా వినండి दिस इज अल्टरनेटिव सीरीज అవునా కదా మైనస్ 1 హోల్ పవర్ అన్నది కాబట్టి దిస్ ఇస్ అల్టర్నేటివ్ సిరీస్ సో ఇది అల్టర్నేటివ్ సిరీస్ హియర్ దట్ un ఈక్వల్ టు ఏమని తీసుకోవాలి un ఈక్వల్ టు 1 బై n ఇంటూ 1 ప్లస్ 1 బై 2 ప్లస్ 1 బై 3 ప్లస్ 1 ప్లస్ 1 బై n అని తీసుకోవాలి కదా ఇది కదా un తీసుకోవాలి un plus 1 find చేయండి un plus 1 is equal to ఏంటమా 1 by n plus 1 into un plus 1 ఇక్కడ సిరీస్ కదా ఇది అంటే 1 by n తర్వాత ఇంకా n plus 1 అంటే 1 plus 1 by 2 plus so on plus 1 by n plus 1 by n plus 1 ఇది un plus 1 అర్థమైందా అంటే 1 by n తర్వాత అన్నమాట un plus 1 ఇప్పుడు మనం ఏం ఫైండ్ చేయాలి un minus un plus 1 find చేయండి అంటే దీంతో దీని సెపరేట్ చేయాలి అంతే కదా un minus un plus 1 ఇక్కడ దాకా రాసుకోండి అర్థమైందా ఇచ్చిన సిరీస్ తీసుకున్నాము un రాసాము un plus 1 అంటే n బదులు n plus 1 రాయాలి 1 by n తర్వాత 1 by n plus 1 ప్లస్ రాసుకోండి वन बै एन प्लस वन बै एन प्लस वन अभी अर्थम सो इक वन बै एन इंटू वन बै टू प्लस वन बै थ्री प्लस वन प्लस वन बै एन माइनस वन बै एन प्लस वन इंटू वन प्लस वन बै टू प्लस वन बै थ्री प्लस वन प्लस वन बै एन प्लस वन बै एन प्लस वन अर्थम इन रेट काम चूँ वन प्लस उड़ा वन प्लस रेट वन प्लस वन बै टू प्लस वन बै थ्री प्लस वन प्लस वन बै एन రెండిట్లో కామన్ ఉంది సో రెండిట్లో కామన్ ఏం చేయాలి 1 ప్లస్
1 plus 1 by 2 plus 1 by 3 plus so on plus 1 by n common this. Common this is 1 by n 1 by n minus 1 by n plus 1 1 by n plus 1 1 plus 1 by 2 plus 1 by 3 plus so on plus 1 by n common this is 1 by n minus 1 by n plus 1 ఇంకా మిగతాది ఏమొస్తుందంటే మైనస్ అర్థమైంది ఎలా వస్తుందో మైనస్ ఇక్కడ వన్ బై ఎన్ ప్లస్ వన్ తోటి వన్ బై ఎన్ కూడా మల్టిప్లై చేయాలి అంటే ఇక్కడ మిగతాది ఏమొస్తుందంటే వన్ బై ఎన్ ఇంటూ వన్ బై ఎన్ ప్లస్ వన్ ఇవ్వండి అలా రాసుకోండి సారీ వన్ బై ఎన్ ప్లస్ వన్ ఇంటూ ఎన్ ప్లస్ ఈ వన్ బై ఎన్ ప్లస్ వన్ ఇంటూ వన్ బై ఎన్ ప్లస్ వన్ ఇది ఒక్కటే మిగులుతుంది ఇక్కడ దాకా కామన్ వస్తుంది ఇక్కడ వన్ బై ఎన్ ప్లస్ వన్ మిగిలింది ఇంటూ వన్ బై ఎన్ ప్లస్ వన్ వన్ బై ఎన్ ప్లస్ వన్ ఇంటూ వన్ బై ఎన్ ప్లస్ వన్ అదే ఏం చేసాము చూడ జాగ్రత్తగా ఇక్కడ వన్ ప్లస్ 1 by 2 plus 1 by 3 plus so on plus 1 by n. Here we have 1 plus 1 by 2 plus 1 by 3 plus so on plus 1 by n. Here we have 2 common things. Here we have 1 by n. Here we have 1 by n plus 1. Here we have extra 1 by n plus 1. 1 by n plus 1 into 1 by n plus 1. Next, we have LCM finds n into n plus 1. And we have 1 by n plus 1. కామన్ తీసి n ఇంటూ n ప్లస్ 1 కామన్ తీయండి నెక్స్ట్ స్టెప్ వద్దండి నెక్స్ట్ స్టెప్ రాద్దాము సో బోర్డ్ చూడండి 1 ప్లస్ 1 బై 2 ప్లస్ 1 బై 3 ప్లస్ సో ఆన్ ప్లస్ 1 బై n ఇంటూ ఎల్సిఎం ఉంది ఇక్కడ n ఇంటూ n ప్లస్ 1 ఎల్సిఎం క్రాస్ మల్టిప్లికేషన్ చేస్తే n ప్లస్ 1 మైనస్ n n అని క్యాన్సిల్ అయిపోతుంది అవునా ఇస్ ఈక్వల్స్ టు సారీ మైనస్ 1 by n plus 1 whole square. అది ఉంది కదా సార్ ఇప్పుడు ఇక్కడ 1 by n into n plus 1 కామన్ తీసాను మరి మరి రాసుకోండి అసలు నెక్స్ట్ స్టెప్ లో బోర్డు చూడండి అందరూ ఇప్పుడు మనం ఏం చేద్దాం అంటే రెండిట్లోంచి 1 by n into n plus 1 కామన్ తీద్దాం 1 by n into n plus 1 కామన్ తీసింది ఇక్కడ ఏం జరుగుతుంది కామన్ తీస్తే 1 plus 1 by 2 plus 1 by 3 plus 1 plus 1 by n minus ఇక్కడ 1 by n కూడా కామన్ తీసాం కానీ ఇక్కడ n లేదు కదా కాబట్టి n by n రాయాలి n by n plus 1 రాయాలి ఎందుకంటే ఇక్కడ n plus 1 హోల్ స్క్వేర్ రెండు ఉన్నాయి ఒకటి కామన్ తీసాము ఇక్కడ n లేదు కాబట్టి పైన n రాసాం ఇక్కడ n లేదు కదా ఇక్కడ n కామన్ తీసాం కానీ ఇక్కడ n లేదు కాబట్టి పవర్ లో n రాసాం మళ్ళీ మల్టిప్లై చేసాం అనుకోండి మళ్ళీ ఇదే వస్తాం అర్థమైంది ఎలా వస్తాను నెక్స్ట్ స్టెప్ లో 1 ప్లస్ 1 బై 2 ప్లస్ 1 బై 3 ప్లస్ సో ఆన్ ప్లస్ 1 బై n n ఎన్ని n ఉన్నాయి అవునా ఇవి ఎన్ని ఉన్నాయి n ఉన్నాయి n ప్లస్ 1 లు n ఉన్నాయి అంటే దీన్ని ఏం రాయొచ్చు 1 బై n ప్లస్ 1 ప్లస్ 1 బై n ప్లస్ 1 ప్లస్ 1 బై n ప్లస్ 1 ప్లస్ సో ఆన్ n టైమ్స్ రాయొచ్చు అర్థమైందా సో ఇక్కడ 1 బై n ప్లస్ 1 ప్లస్ 1 బై n ప్లస్ 1 ప్లస్ 1 బై n ప్లస్ ఎన్ని సార్లు ఉన్నాయి n టైమ్స్ ఉంది అలా రాద్దాం బై n రాయొచ్చు n ఇంటూ n ప్లస్ 1 అర్థమైంది ఎలా రాశాను నాకు దగ్గర రాసుకో నెక్స్ట్ స్టెప్ లో ఇలాగా అర్థమైందా సో జాగ్రత్త చూడండి ఇక్కడ 1 మైనస్ 1 బై ఎన్ ప్లస్ 1 అలా రాదు 1 మైనస్ 1 బై ఎన్ ప్లస్ 1 1 మైనస్ 1 బై ఎన్ ప్లస్ 1 తర్వాత మళ్ళీ ప్లస్ 1 బై 2 మైనస్ 1 బై ఎన్ ప్లస్ 1 రెండోది 1 బై 2 మైనస్ 1 బై ఎన్ ప్లస్ 1 ప్లస్ 1 బై 3 మైనస్ 1 బై ఎన్ ప్లస్ 1 ప్లస్ సో ఆన్ అలా రాయొచ్చు అదే ఎలా రాసాను 1 మైనస్ 1 బై ఎన్ ప్లస్ 1 ఫస్ట్ టర్మ్
1 by 2 minus 1 by n plus 1 second term. 1 by 3 minus 1 by n plus 1 third term. Plus 1 by n into n plus 1. This is always positive. Cos x is positive. This n value may this one positive. Kira. You must make it 1 by n minus 1 by n plus 1 last term. Plus. Kira. 1 by 2, 1 by 3, 1 by n. Minus 1 by n plus 1. This is always positive. So, un minus un plus 1 positive. Therefore, un greater than un plus 1. In first condition satisfied. So, first condition satisfied. Last one. Adhvainda, it is chosen day. 1 by 1 minus 1 by n plus 1. 1 by 2 minus 1 by n plus 1. 1 by 3 minus 1 by n plus 1. N term 1 by n minus 1 by n plus 1. By n into n plus 1. Always positive. So un greater than un plus 1. For all n. For all n. Now limit find. Limit un. అర్థమైందా? కొంచెం ప్రాక్టీస్ చేయండి. నెక్స్ట్ ఇప్పుడు లిమిట్ యుఎన్ ఫైండ్ చేయాలి. యుఎన్ ఎంత? యుఎన్ ఈక్వల్ టు వన్ బై ఎన్ ఇంటూ వన్ ప్లస్ వన్ బై టూ ప్లస్ వన్ బై త్రీ ప్లస్ వన్ ప్లస్ వన్ బై ఎన్. అవునా? ఇప్పుడు లిమిట్ యుఎన్ ఫైండ్ చేయాలి. సో లిమిట్ యుఎన్ ఈక్వల్ టు ఇక్కడ బై ఎన్ కదా, వన్ ప్లస్ వన్ బై టూ ప్లస్ వన్ బై త్రీ ప్లస్ వన్ ప్లస్ వన్ బై ఎన్ బై ఎన్ అని రాయండి. చూడండి, ఇక్కడ ఎస్ వన్ ప్లస్ ఎస్ టూ ప్లస్ ఎస్ త్రీ ప్లస్ వన్ ప్లస్ ఎస్ఎన్ బై ఎన్ ఉంటే ఈ లిమిట్ ఏదైతే అవుతుందో మొత్తం లిమిట్ అంతే. దీని ఏం తీరం అంటారంటే కాచీస్ ఫస్ట్ థీరం ఆన్ లిమిట్స్. మీకు ఆల్రెడీ థీరం చేశారు మీరు. బై కాచీస్ ఫస్ట్ థీరం ఆన్ లిమిట్స్. కాచీస్ కాచీస్ ఫస్ట్ థీరం ఆన్ లిమిట్స్ చేశారా? ఆ లిమిట్స్ దాంట్లో ఏం చేశారు? లిమిట్ వన్ బై ఎన్ జీరోయే కాబట్టి లిమిట్ వన్ బై ఎన్ జీరో అయినా ఎన్ టైమ్స్ టు ఇన్ఫినిటీ వన్ బై ఎన్ జీరో. దేర్ఫోర్ లిమిట్ యూఎన్ కూడా, సో మొత్తం కూడా జీరోనే. లిమిట్ యూఎన్ ఈక్వల్ టు జీరో. ఇక్కడ ఈ లిమిట్ ఏదైతే అవుతుందో మొత్తం లిమిట్ అదే అవుతుంది. ఇది వరకు మనం చేసాం కాచీస్ ఎన్ టూ ఎత్రూ టెస్ట్. ఇది లిమిట్ యూఎన్. సో లిమిట్ యూఎన్ ఇస్ ఈక్వల్స్ టు లిమిట్ యూఎన్ అంటే అది కాదనమాట. అర్థమైందా? సో బై కాచీస్ ఫస్ట్ థీరం ఆన్ లిమిట్స్ ఏం చెప్పచ్చు? లిమిట్ వన్ బై ఎన్ జీరో కాబట్టి లిమిట్ యూఎన్ కూడా జీరోనే. దేర్ఫోర్ బై లీబ్నిట్జ్ టెస్ట్ సో లీబ్నిట్జ్ టెస్ట్ ప్రకారం ఏం చెప్పచ్చు? సిగ్మా యూఎన్ సిగ్మా మైనస్ వన్ హోల్ పవర్ ఎన్ ఇంటూ యూఎన్ కన్వర్జెంట్. ఎందుకు కన్వర్జెంట్ అంటే యూఎన్ గ్రేటర్ దాన్ యూఎన్ ప్లస్ వన్ వచ్చింది, లిమిట్ యూఎన్ జీరో వచ్చింది. రాసుకో సో మీకు ఎక్సర్సైజ్ మీకు మెసేజ్ పెడతాను, సొల్యూషన్స్ కూడా పెడతాను. డౌట్లు ఏమైనా ఉంటే అడగండి. సొల్యూషన్స్ చూడండి, క్లియర్గా సొల్యూషన్స్ ఉన్నాయి. మీకు దాంట్లో ఏమైనా అర్థం అవ్వకపోతే నన్ను అడగని చెప్తాను.
ఇక్కడతోటి మీకు లిబ్నిట్జ్ టెస్ట్ సమ్స్ కంప్లీట్ అయ్యాయి. నెక్స్ట్ ఇంకొక కాన్సెప్ట్ ఉండిపోయింది, అది నెక్స్ట్ క్లాస్లో చెప్పేసి ఈ యూనిట్ ముగించేద్దాం. ఓకే, థ్యాంక్ యూ.